วัสดีครับ พ้อกันอีกแล้วครับพี่น้อง ช่องนี้มีสาระครับ หนุ่มหน้ามนต์ครับพี่น้อง มื้อนี้หนุ่มหน้ามนต์สิพาพี่น้องมากินแกงเห็ดครับพี่น้อง แกงเห็ดแซ่บๆ ครับหนุ่มหน้ามนต์ครับพี่น้อง โดยสไตล์หนุ่มหน้ามนต์ครับพี่น้อง พากินพาเฮ็ดพาเที่ยวครับพี่น้อง มาเบิ่งวัตถุดิบในการทำได้เลยครับพี่น้อง เห็ดครับพี่น้อง รวมเห็ดเลยครับพี่น้อง มื้อนี้แซ่บแน่นอนครับ แล้วแต่เฮามักจัดไปเลยครับพี่น้อง ทางนี้สิเป็นน้ำปลาร้าครับพี่น้อง อันนี้สิเป็นผงชูรส ข้าวคั่ว น้ำปลา หัวหอมแดง พริก อันนี้สิเป็นตะไคร้ครับพี่น้อง อันนี้น้ำเต้าครับพี่น้อง นี่ฟักทอง ฟักทองอ่อนครับพี่น้อง นี่ฟักทองแก่ อันนี้สิเป็นน้ำใบยานางครับพี่น้อง อันนี้สิเป็นใบชะอมครับพี่น้อง ผักขาบ้านเฮาครับพี่น้อง อันนี้สิเป็นใบแมงลักครับพี่น้อง มาเริ่มกันเลยครับพี่น้อง จัดไปยาวๆ ตำพริกก่อน นี่ครับพี่น้อง จัดไป เดี๋ยวจะเข้าตำเลยครับ ตะไคร้ครับพี่น้อง ตำตะไคร้ แซ่บแน่นอนเลยนะ ของแซ่บอยู่ตรงนี้ครับพี่น้องเอ้ย เฮ็ดแบบบ้านๆ ครับ สไตล์หนุ่มหน้ามนต์ครับพี่น้องเอ้ย ต่อไปก็จะเป็นหอมแดงครับพี่น้อง หอมแดง ตำครับพี่น้องเอ้ย ตำให้แหลกพอประมาณครับ บ่ต้องละเอียดมาก หลังจากละเอียดแล้วก็ไปเบิ่งขั้นตอนต่อไปเลยครับพี่น้อง นี่ครับผม ขั้นตอนต่อไป ตั้งน้ำตั้งไฟครับพี่น้อง ใส่น้ำหน่อยหนึ่ง พี่น้องตำมาครับพี่น้อง โอ้ย หอมพี่น้อง สุกจักหน่อย หอมๆ ขวดมันหอมครับพี่น้อง หอมแล้วพี่น้องเอ้ย หอมแล้ว ตอนต่อไปพี่น้อง ใส่น้ำใบยานางลงไปครับพี่น้อง รอน้ำเดือดครับพี่น้อง ใส่ฟักทองลงไปครับพี่น้อง อันนี้ฟักทองแก่นะพี่น้องนะ ใส่ฟักทองแก่ลงไป ทีนี้ใส่น้ำปลาร้าลงไปเลยครับ มันสิได้หอมครับ ใส่ลงไปเลย แซ่บอีหลีพี่น้องเอ้ย กลิ่นหอม หอมน้ำปลาแดกปลาร้าพี่น้อง เดี๋ยวรอฟักทองสุกหน่อยครับพี่น้อง ฟักทองก็เริ่มสุกแล้วพี่น้อง ต่อไปเราก็ใส่ฟักทองอ่อนกับน้ำเต้าพี่น้อง นี่เป็นน้ำเต้าพี่น้อง ลงไปเลย โอ้ย หอมพี่น้องเอ้ย หอม สุดยอด สุดยอด ต่ออีกหน่อยพี่น้อง อดใจรอ อดใจแซ่บนะครับ แซ่บแน่นอนครับ ปรุงรสครับพี่น้อง ใส่ผงชูรสครับพี่น้อง บ่ต้องใส่หลายพี่น้อง เพราะว่าปลาแดกมันนัวอยู่แล้วพี่น้องเอ้ย น้ำปลาพี่น้อง น้ำปลา หลังจากปรุงรสแล้วลองชิมเบิ่งจักหน่อยพี่น้อง มันแซ่บบ่ โอ้ สุดยอดเลยพี่น้องเอ้ย เข้มข้นเลย หอมน้ำปลาร้าพี่น้องเอ้ย เฮาก็เบิ่งว่าฟักทองน้ำเต้าสุกไปครับผม อันนี้สุกแล้วพี่น้องเอ้ย ต่อไปก็ใส่เห็ดครับพี่น้อง ใส่เห็ด ไปเลยครับ รวมมิตรเห็ดพี่น้องเอ้ย จัดไปพี่น้อง จัดไป พี่น้องเลย แซ่บแน่นอนเลย เห็ดนี่ก็มักขนาดพี่น้องเอ้ย หนุ่มหน้ามนต์มักขนาด แกงเห็ดนะ แกงแบบบ้านๆ พี่น้องเอ้ย รสชาตินี่บ่ต้องพูดถึงพี่น้อง แซ่บ แซ่บยันในเชียงใหม่พุ้นพี่น้องเอ้ย ต่อไปใส่ชะอมครับพี่น้อง ใส่ชะอมลงไป ตามด้วยใบแมงลักครับพี่น้อง คนลงมาก่อน นี่ครับผม สุดท้ายใส่ข้าวคั่วพี่น้องเอ้ย เพิ่มรสชาติครับพี่น้อง เพิ่มรสชาติ มันสิได้เข้มข้นพี่น้อง สูตรนี้เข้มข้น โอ้ย พี่น้องเอ้ย เบิ่งเอาพี่น้อง หอมปลาร้า หอมข้าวคั่วพี่น้อง โอ้ย พี่น้องเอ้ย สุดท้ายพี่น้อง สุดท้ายเลย สุดท้ายเลย พริกครับผม ลูกโดดเลย จัดไปพี่น้อง สวยงามตามท้องเรื่องพี่น้อง โอ้ย พี่น้อง นี่ครับผม เรียบร้อย พร้อมกิน โอเคครับพี่น้อง มากินข้าวนำกัน เรียบร้อยครับพี่น้อง นี่ครับผม แกงเห็ดครับพี่น้อง พุ้น เบิ่งเอา พุ้นครับผม แซ่บแน่นอนมื้อนี้ พุ้น เห็ด เบิ่งเห็ดพี่น้อง เบิ่งเห็ด พุ้น อุ้ย มาพี่น้องมา กินข้าวนำกัน ขาดบ่ได้ข้าวเหนียวครับพี่น้อง ข้าวเหนียว จ้ำเบ้ๆ เลยพี่น้อง พุ้น หิวข้าวเที่ยงพี่น้อง ข้าวเที่ยง รสชาติเข้มข้น มาพี่น้องมา มันมากหลายพี่น้อง ทำแบบไงพี่น้องเลย โอ้ หอมมาก สุดยอดพี่น้อง พุ้นน่ะ จ้ำนะพี่น้องนะ พุ้นน่ะ ข้าวเหนียว แกงเห็ดหอมๆ พี่น้อง โอ้ย ฮ้อนก็ฮ้อน แซ่บก็แซ่บพี่น้องเอ้ย พุ้นพี่น้อง มาพี่น้องมา กินข้าวเที่ยงนำกัน แกงเห็ดพี่น้อง แกงเห็ด พากิน พาเฮ็ด พาทำ พาเที่ยวพี่น้องเอ้ย ตามสไตล์หนุ่มหน้ามนต์นะพี่น้อง ข้าวเหนียวครับ บักง่ายๆ เลย รสชาติเข้มข้นพี่น้อง หุบเอา หุบเอา สุดยอดพี่น้อง มาพี่น้องมา แกงเห็ดนำกันแซ่บๆ ฮ้อนๆ พี่น้อง โอ้ย เป็นไงพี่น้องเอ้ย แซ่บขนาด แกงเห็ดเนี่ย สูตรบ้านๆ สูตรสไตล์ไอ้หนุ่มหน้ามนต์เลยครับพี่น้อง ผู้ใดมักคลิปนี้ก็ฝากกดไลค์ กดแชร์ กดติดตามให้ครับ ช่องนี้มีสาระกับหนุ่มหน้ามนต์ได้เด้อพี่น้องเด้อ เป็นกำลังใจให้กันยาวๆ ครับพี่น้อง ครับ พ้อกันใหม่คลิปหน้าครับพี่น้อง สวัสดีครับ